너무만 먹어야지. 일로 와요. 일로 와 탄다. 여기 와 시원하다. 진짜 엄마 같아. 더 잘 보인다. 사람 없잖아. 덜 덥다. 일로 와. 일로 오라고. 어제는 다 못 봤잖아. 댓글 없나, 댓글. 와, 진짜 뭐다? 저좀 빼라. 맞아도 좀 그러겠는데 기억 되는 거다, 재훈아. 이게. 하지 말라고 하면 자꾸 하잖아. 그치. 뭔 느낌인지 알 것 같아. 재훈아. 하지 말라면 자꾸 하잖아. 그러니까 일로 와봐. 더 잘 보인다. 일로 와봐. 한국차는 와 있겠지. 가서 뭐 하자. 나 이거 못하겠다. 너도 안 해. 뜨겁게 안 돼. 안주영은 야? 그냥 밑에 재훈아, 기다린 거. 엄마 엄마 자고 싶은 거 아니야? 엄마 오늘 긴장하는 거 아니야? 배고프다고. 잘하면 이제 1분 이제 그거도 하는 등쪽으로 외치는 주먹으로 외치는 거야. 오고 간지러운 게 누웠잖아.
안 먹어. 아니 걸려 있다는 데가 한번 죽었어. 아까 10분 동안 하잖아. 집에 갈래? 이거 집에 갈래? 배워. 이거